애기, 오늘 생일인데 나가지도 못해서 어떡해 간식 줄게 아이포우 애기들 오늘 저거 시끄러워서 어떡해 오늘 하루만 참아 애기, 부산, 부산 일로와 애기, 우우 시원하지 못했어 일로와 애기 아, 이뻐 우리 부산 그렇지, 샤랑이가 와야지 아, 이뻔 아, 이뻔 아, 이뻔 아 나갈 수가 없다 아기 우리 생일인데 나가지고 못해도 어떡해 안식 줄게 자 두산이 생일 축하해 아기 세라 세라도 생일 축하해 기다려 생일이니까 얘네 먼저 먹어야지 자 우리 가 혜리 얘기하는 거 도와줘야 돼 넌 철 좀 들고 이 새끼야 아기 아빠 물 갖다 줄게 두산 생일이니까 하나 더 먹을까? 생일 축하해 그다음에 세라도 세라 생일 축하해 두산이 올라가 두산이 올라가 아기 아기 올라가 아기 이리와 아기 기다려 기다려 안녕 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 다음 영상에서 만나요. 자 오늘 생일 축하해. 두산, 세라, 혜리, 장군이. 장군이는 여동생으로 혜리가 왔는데 부인을 만들어버렸지? 그래도 잘했어. 두산이하고 세라 태어났으니까. 혜리, 공허. 혜리, 공허. lares, 행사는 혜리, 공허. 혜리, 공허. 감사합니다. 혜리, 공허. 곱볼 여기 뭐해 다 같이 생일 축하 한번 해줄까? 코코 마음이 급해? 기다려 요번에 싼이 먼저 싼 빨리 뛰어 멀리 가버려 자 장군 빨리 이거 누구야? 누구야? 최강주산 세라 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 최강주산 세라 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 넘나 생일 손님 해리 안 먹었던가? 애기 주사 생일 축하해 애기 생일 축하해 세라 어디 갔어? 세라 세라야 세라도 생일 축하해 내년 생일에는 뭐 맛있는 거 챙겨줄게 미안 그래도 아무것도 안 한 것보다 낫잖아 그치? 오늘 어차피 저기 깜짝이야 뭐 더 줄까? 생일이니까? 오늘 저기 우리 못 나가 할아버지도 나가지 말래 내일까지 못 나가 우리 여기서 오늘 완전히 포로 됐어 포로 내일 데리고 나갈게 두산이랑 세라 알았어 이거 끄고 더 먹자 오늘 이야기 끝 일단 다 먹으면 오늘도 다 먹으면 음 일찍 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.